จ๋ารย์เปิ้นก็ได้มาออกรายก๋านนี่ มาแนะนำต๋นแนะนำตั๋ว ว่าอยู่ตี้ไหน อยู่วัดไหน ก็มาหื้อข้อคิดธรรมะนะ แต่ละต๋นแต่ละองค์ เปิ้นเสียสละเนาะ ศรัทธาญาติโยมตังหลายนะ เสียสละ มาอดหลับอดนอน มานอนหนาวกั๋น มานอนหนาวกั๋นเนี่ย เปิ้นว่า ก็โดยเหตุว่า มาผายแผ่ มาทำกิจกรรมเปื้อสังคมนะ มาสร้างคุณงามความดี สร้างบารมีร่วมกั๋น ตี้เฮาได้มาปบปะกั๋นนี่ก็ตี้ดอยนางแก้ว กำเดียวนี้ก็จะเล่าหื้อฟังนะ ประวัติความเป๋นมาของดอยนางแก้วนี่ ก็ตุ๊ลุงก็เกยเล่าแล้วกำเนาะ ประวัติความเป๋นมาของดอยนางแก้วนี่นะ ต๋ำนานพระแม่นางแก้วกำนึ่งเนาะ เปื้อความกระชับความลึกซึ้งความเป๋นมาของดอยนางแก้วตี้นี่นะ เกยเล่าครั้งก่อนแล้วกำเนาะนะ เอามาทบทวนหื้อฟังสักกำ บางคนต๋ามได้ฟังกำเตื้อจ๊ะ เอ้ยนะเนาะ ก๋านฟังแล้วก็ฟังแหมเพิ่มเติมปัญญาเข้าไปนะ ก็มีต๋ำนานดังกล่าวต่อไปนี้เน่อ ต๋ำนานปรัมปรา ซึ่งได้กล่าวขานนะ กั๋นมาแต่หลายชั่วอายุคนแล้ว แต่หึงเมินนานแล้วเนาะ ได้เล่าเถิงต๋ำนานเรื่องเจ้าแม่นางแก้ว จื้อของภูเขาลูกนึ่งเน่อ นะ จื้อของภูเขาลูกนึ่ง ซึ่งก็อยู่สูง สูงสุดของถนนสายเจียงใหม่ เจียงฮาย เป๋นแนวเขตแดนเมืองตังสองจังหวัดเนี่ยนะ เป๋นแดนต่อแดน เขตรอยต่อ ศรัทธาญาติโยมตังหลาย เมื่อหลายร้อยปี๋ตี้ผ่านมา ได้เกิดต๋ำรา ได้เกิดต๋ำนานรักสามเศร้า ดู เป๋นจาใด เกิดต๋ำนานรักสามเศร้าขึ้นมาเนาะ เกิดฮักสามเศร้าขึ้นมา ณ ตี้เมืองเจียงใหม่เน่อ นะ เมื่อปี๋ พ.ศ. เมื่อใดก็ใผก็บันทึกไว้ ยังมีแม่ญิงคนนึ่งตี้เปิ้นสวยงามคนนึ่ง นามจื้อว่าแก้ว เนี่ย จื้อว่าแก้วนี่นะ ซึ่งเป๋นจื้อของคนภาคเหนือตี้นิยมเรียกกั๋น เรียกขานกั๋นในอดีต แก้วอีกคำนี่นะเนาะ ได้หลงฮักกับชายหนุ่มรูปงามรูปหล่อคนนึ่งว่ะ นามว่าหนานเหลา โอ้โต้ ปี้หนานเหลาสิกใหม่ ปี้หนานเหลานี่ก่ำลังจะสิกหาลาเพศมา จากก๋านบวชเป๋นตุ๊เจ้ามาบ่เมินบ่นานเนาะ ตังสองคนก็มาหลงฮักกั๋น ได้ฮักชอบพอกั๋นในระยะนึ่งเนาะ ปี้หนานเหลาก็ฮักนางแก้ว นางแก้วก็ฮักปี้หนานเหลาอีกอะ อยู่มาระยะนึ่ง ต่อมานี่ปี้หนานเหลาก็สืบทราบสืบฮู้มาทีหลังว่า คนตี้ต๋นก่ำลังชอบ และก่ำลังฮักชอบพออยู่นั้นนะ เปิ้นมีสามีกาแล้ว นี่ นางแก้วนี่เป๋นว่าเปิ้นมีสามีกาอยู่แล้ว มีนามจื้อว่ากวง ไอ้กวงเนี่ยเนาะ ก็เลยตัดสินใจ๋นะ ปี้หนานเหลาก็เลยตัดสินใจ๋แอบเดินตางกลับไปบ้านเกิดเมืองนอนของต๋น ก็คือเมืองเจียงแสน โอ้ เปิ้นเป๋นคนเจียงแสนปู้นโอ้ เป๋นอำเภอเจียงแสน จังหวัดเจียงฮายในปัจจุบันนี่เนาะ โดยบ่ได้ล่ำลาใผ แอบหนีมาเนาะ ได้ล่ำลาใผสักคนน่ะ แอบหนีปิ๊กบ้านปิ๊กจองบ้านเกิดเมืองนอนของต๋น โดยลักมาต๋อนเจ๊ามืดว่ะนะ แต่เจ๊าอย่างอี้ก้า ปี้หนานเหลาก็ออกเดินตางจากเจียงใหม่ สมัยก่อนสมัยเตียวเนาะ เดินตางก่อนสว่าง ปอสายมาแถมหน่อยนึ่ง ปรากฏว่านางแก้วนี่ฮู้ข่าวว่าปี้หนานเหลาคนตี้ต๋นฮักนั่นนะ จื้อปี้หนานเหลาเนี่ย หนีออกจากเมืองเจียงใหม่ไปแล้ว กลับบ้านเกิดเมืองนอนตี้เมืองเจียงแสน ก๋านเดินตางในสมัยนั้นก็ต้องเดินโดยเท้าเปล่าเนาะ เนาะ เดินโดยตี๋นเปล่า ในตี้ต่างๆ ก็เดินโดยเท้าเปล่านะ ไปในตี้ต่างๆ ถ้าคนมีฐานะหน่อย เปิ้นก็จะใจ๊จ๊างใจ๊ม้านะ ขี่เป๋นพาหนะไป จากนั้นแม่นางแก้ว ก็ออกเดินตางเนาะ ออกเดินตาง ติดต๋ามปี้หนานเหลามาอยู่ติดๆ เนาะ กึ๊ดว่าจะไปอยู่กับคนฮักใหม่ตี้เมืองเจียงแสนนี่ก่ะนะ เริ่มออกเดินตางจากเจียงใหม่ มาต๋ามเส้นตางดอยสะเก็ด ผ่านป่าเขาลำเนาไพรเนาะ ดอยจันทน์ เดินตางมา หมู่บ้านเล็กบ้านน้อยบ้านใหญ่เนี่ย ผ่านมาเป๋นตี้เป๋นตี้เนาะ จากนั้นก็เข้าสู่ป่าเนาะ เข้าสู่ป่าแล้ว ป่าเขาลำเนาไพรแต่ก่อนนี่ โปดโต้ เป๋นป่าไม้สีเหล้าเก่ากำ อ่อมจอด อ่อมจอดอะนะ ก็เป๋นป่าไม้ดงดิบ ซึ่งเต๋มไปด้วยป่าไม้นานาพันธุ์ ต้นเล็กต้นใหญ่ต้นน้อย ขึ้นไปต๋ามลำ ขึ้นลุงห้วย ขึ้นดอยลุงห้วยมา แล้วก็ยังมีสัตว์ป่าแหมมากมายเนาะ เสือสิงห์กระทิงแรด ก่อนนี่มันป่าดงดิบเนาะ มีวอกกางนางนีอะก่ะนะ สุดท้ายนางแก้วก็ติดต๋ามมาเถิงปี้หนาน มาติดๆ มาก็จุนมาปะกับปี้หนานเหลา มาปะกับปี้หนานเหลา จุดตรงเขตแดนตี้เนี่ยนะ ตี้เฮาได้มากึ๊ดมาสร้างกั๋นเนี่ยนะ เขตรอยต่อเนาะ ปี้หนานเหลา เมื่อว่านางแก้วเดินตางมาปะใส่ในระหว่างตางนั้น มันเขตรอยต่อระหว่างเจียงใหม่กับเจียงฮายปอดี ก็ปอได้อู้คุยกั๋นเป๋นระยะพอสมควรเนาะ ก็มานั่งอู้กั๋นเนี่ย อู้กั๋นไปอู้กั๋นมา แต่หาฮู้ไม่ว่า สามีของนางแก้วตี้จื้อกวงนั่นนะ ก็ติดต๋ามมาตวยเหมือนกั๋นว่า เออ นั้น ติดต๋ามมาปบมาปะกั๋นตี้เขตจุดเขตแดนปอดี ปอเจอกั๋นเต้าอั้นเองนะ ก็ปรากฏว่าลูกป้อจายข้าได้ยามบ่ได้ นายกวงก็เลยตรงเข้าไปหาปี้หนาน ปี้หนานเหลาสู้ฮบตบมือกั๋นก่ะ มันจะตบมือใส่กั๋นนะ สู้ฮบตบมือกั๋น สองหนุ่มชิงนาง แล้วต๋อนนั้นเกิดรักสามเศร้านะ สองหนุ่มชิงนางสู้ไปสู้มา จ๋นว่าทั้งสองนั้นบาดเจ็บสาหัส ฝ่ายอันทั้งสองฝ่าย นายเหลาก็ได้ถึงแก่เสียชีวิตต๋ายไป ณ ตี้เขตแดนเจียงฮายเจียงใหม่เนี่ย ส่วนว่านายกวงนั้นก็เสียชีวิตในเขตเจียงใหม่ว่ะ เออ แล้วก็แม่นางแก้วก็เลยตรอมใจ๋ต๋ายนะ สูง ตรอมใจ๋ต๋าย พอหันคนทั้งสองสู้กั๋นจ๋นเสียชีวิต ก็เลยต๋ายกั๋นตึงสามเนาะ ศรัทธา สิ้นใจ๋ต๋ายตรงเขตจุดแดนสูงสุดของเส้นตางเนี่ย แล้วก็เป๋นตี้มาเนาะ จุดอันนี้เป๋นจุดอันต้นป่าต้นน้ำเนาะ จุดต้นป่าต้นน้ำจะมีลำน้ำมีสองแม่ตวยกั๋นนะ ภูเขานี่ก็จื้อว่า ผู้ตี้มา ตี้มาของจื้อดอยนางแก้วก็คือแม่น้ำลาวนะ แม่น้ำลาวนี่ก็เพี้ยนมาจากกำว่าปี้หนานเหลา ปี้หนานเหลานี่ก็คือได้จื้อว่าแม่น้ำลาว ซึ่งมาจากจื้อของเหลานั่นเอง ต่อไปมันเพี้ยนไปเป๋นลาวนะ เป๋นแม่น้ำลาว ต้นน้ำลำธารเนาะ แล้วก็แม่น้ำกวงนั้นก็จื้อมาจากนายกวงเนี่ย อันนี้นะ ศรัทธาญาติโยม แม่น้ำกวง แม่น้ำลาวเนาะ แล้วก็อ้างอิงมาจากกำเล่าของ อันนี้นะ อ้างอิงมาจากกำบอกเล่าของป้ออำไพ มัคคนายกวัดดอกคำ ว่า อำเภอเมือง จังหวัดเจียงใหม่ เมื่อครั้งเป๋นสามเณรประมาณปี๋ 2529 โอ้ นานนักแก่เนาะ ศรัทธาเนาะ แล้วก็ผู้เรียบเรียงเนาะ ก็นายสิงโต สุตา ประธานชมรมป้ออาจ๋ารย์วัดตำบลแม่เจดีย์ใหม่ เขียนแล้วก็เรียบเรียงเนาะ แล้วก็มีนายอภิรุณ คำปิ่นคำ ผู้ใหญ่บ้านบ้านขุนลาว หมู่ 7 ตำบลแม่เจดีย์ เปิ้นพิมพ์แจก อันนี้ก็เลยเอามาทบทวนหื้อศรัทธาได้ฟัง คราวก่อนนั้นก็เล่าหื้อฟังแล้วกำเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย รักสามเศร้า ตำนานต้นน้ำลำธารของ แม่น้ำกวง แม่น้ำลาว แล้วก็ดอยนางแก้ว เกิดหลักสามเส้าขึ้นมาเนาะ เอามาเล่าสู่จู้กับปี้น้องศรัทธาญาติโยมตังหลายฟังกั๋นไปนะ ต๋อนนี้เวลาก็ยังเจ๊าอยู่เน่อ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็อยู่จั่วโมงก็บ่ติ๋มแหละเนาะ เพราะว่าลุงเลยเวลามาหลายเวลาอยู่ เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธา ก๋านสร้างรอยยิ้มในครอบครัวเนาะ ครอบครัวเฮานี่เป๋นครอบครัวใหญ่ บางทีมีลูกมีหลาน มีป้อมีแม่อยู่ตวยกั๋นหลายก้อหลายคน เหมือนกับตุ๊ลุงนี่ ก่อนนี่ก็มีครอบครัวใหญ่ มีป้อมีแม่เนี่ย สมัยแต่ก่อนนี่ ตักน้ำบั่นโหล นึ่งข้าวสีข้าวนี่ก็ทำไปหมดอะนะ สมัยแต่ก่อน เปิ้นว่าจะสร้างรอยยิ้มหื้อกับครอบครัวได้อย่างใด มี 10 อย่างตวยกั๋นเน่อ ครอบครัวใดถ้ามี 10 อย่างนี่นะ อยู่กั๋นอย่างร่มเย็นเป๋นสุข บ่ผิดเพ็ง บ่ผิดบ่เถียงกั๋น บ่ขุ่นข้องหมองโมกั๋นนะ เปิ้นบอกว่าข้อตี้นึ่งนะ ก๋านสร้างรอยยิ้มหื้อครอบครัว หื้อครอบครัวเฮาอบอุ่นเนาะ ข้อตี้นึ่ง สัญญากับตนเองว่าไม่ทำผิดอีก นี่ เฮาทำผิดหยังก็ยั้ง อี้นะเนาะ บ่ทำผิดคิดร้ายหยังต่อครอบครัว บ่ลักเล็ก บ่ลักอกลักใจ๋ลูกเมียเนาะ แล้วก็ข้อตี้สอง ชมกั๋นหน่อย นี่ โอ้ วันนี้แม่มันแหมกิ๋นลำ บ่ต้องจอผักกาดเหมาะ อี้นะ จอผักกาดก็ลำนี่ บ่ต้อง โอ้ ตำเขือก็ลำ อี้นะ เออ ก็มันก็จะมีก๋ำลังใจ๋สร้างรอยยิ้มนะ ชมกั๋นหน่อยว่า โอ้ ก็ว่าแก๋งจอผักกาดนี่เผิดแต๊แป๊ อย่าว่ามันลำลำเลย เอ้ย มันเสียก๋ำลังใจ๋โลด เอาลาบมาก็ต๋ามเน่อ ลาบก็อย่าว่ามันขม มันก็จะว่าไปเนาะ ต้องชมกั๋นหน่อยเนาะ สร้างรอยยิ้มหื้อกับครอบครัว โอ้ จอผักกาดวันนี้นี่เน็ดเน่อสูเน่อ ผูกเอามาตำเน่อนะ ข้อตี้สามเนาะ หื้อก๋ำลังใจ๋กั๋นพ่อง ไหนก็ก๋ำลังใจ๋อันนี้กะ โอ้ แม่บ้านเปิ้นก็คัก คักบ้านคักจองนี่ ซักผ้าซักโคอี้นะเนาะ ก๋านบ้านก๋านจองเปิ้นเป๋นแม่ญิงแต๊ เนี่ย เป๋นแม่ญิงแต๊ ป้อจายแต๊ แม่ญิง แม่ยัง แม่กระจ่างโก๋นโฮ แม่ตูดตะโก แม่คุณโคลุงลาง แม่ยางมาเหาะ แม่เลาะขอบโฮ แม่โหไก่ขม แม่จ่มบ่แล้ว แม่แก้วตันใจ๋ แม่แก้วตันใจ๋นี่ดีเน่อ เหมือนกับแม่ออกศรัทธาเขาเนี่ยเนาะ ป้อจายก็เหมือนกั๋นนะ ปี้หนานเหลา เปิ้นว่าใด ป้อจาย ป้อจ้า ป้อถ้ากิ๋นกับเม ป้อตาเพียอุบพิ ป้อตะลิแอ่วกาด ป้อน้ำหยาดขอนกุ่น ป้อน้ำตุ่นปากกุด ป้อสุดขี่เหิด ป้อเดิดเหมือนผี ป้อหนีแสนเต๋อ ป้อเบื่อผ้ากูน ป้อปูนไหลขีบ ป้อกีบไหลกอ ป้อยอลายจั้น ป้อขันไหลต๋า ป้อหามาเติม ป้อเหลิมตวยคุณ นี่ ตวยมาก็บ่ค่อยดีนะ แต่ว่าป้อเหลิมตวยคุณนี่ดีเน่อ ไปวัดอู้เป๋นนักปราชญ์ ไปกาดอู้เป๋นป้อก๊าแม่ขาย ไปแพะไปป่าบ่มาบ่ดาย หันไม้ต๋ายเอามาแป๋งโหลนึ่งข้าวดู เหมือนกับป้อออกศรัทธาเนี่ยเนาะ เออ เถิงไหนแล้ว ข้อตี้ห้าเน่อ เออ ข้อตี้สี่เนาะ ถ้าว่าอย่างใดก็ฟังเขาอู้มากกว่าอู้หื้อเขาฟัง นี่ ก็ฟังเปิ้นพ่องอะเนาะ ข้อตี้ห้า ถามไถ่ทุกข์สุขกั๋นพ่อง เนี่ย โอ้ อันนี้คุณมาเยือนนะ อันนี้นะ คุณมาเยือน เฮาก็ถาม เป๋นจะหื้อพ่อง เดี๋ยวนี้อยู่กั๋นสบายดี เออ เฮฮามาได้ เออ คล่องโต เออ แผ่สะพัด เออ เอ้ยเนาะ ถาม อยู่สุขสบายกั๋นก่อ อี้นะ ข้อตี้หก ฮู้จักปฏิเสธงานสังคมพ่อง นี่ งานสังคมนั้นมีหลาย ศรัทธาญาติโยม ยิ่งคนตี้มีหน้าตี้ต๋ำแหน่ง จะเป๋นป้อบ้าน ป้อหลวงแม่ ป้อหลวงบ้านนะ ผู้นำหมู่บ้านนะ ก็เดี๋ยวก็นะ งานกิ๋นแขกแต่งงาน เดี๋ยวก็งานศพ โอ้โธ่ มันตึงประเดประดังกั๋นเข้ามา ไปแล้วมันจะไปบ่ได้ ไปก็เสี่ยงนะ ใส่ซองเข้าไป โอ้ ป้อหลวงมาตึงเตอฮอไม้ซาวนึ่งอะ ก็ใส่หน้อยก็อาย ใส่หลายก็เสี่ยงนั่นน่ะเนาะ หลวงเนาะ ก็ไปต๋ามฉบับ ต๋ามไผต๋ามมัน เนี่ย เปิ้นว่าปฏิเสธงานสังคมหื้อพ่อง ข้อตี้เจ็ด ทำกิจกรรมร่วมกั๋นในครอบครัว นี่ ข้อตี้แปด ฮู้จักกล่าวกำขอโต้ษ เนี่ย ขอโต้ษเน่อ ขอโต้ษเน่อ อี้นะ เออ บ่เป๋นหยังอะ บ่เป๋นหยัง บ่เป๋นหยัง เออ เนาะ ข้อตี้เก้า อดทนอดกลั้น ระงับโทสะ นี่ ก๋านว่าโทสะ ก๋านเฮาโมโหโทโสเนี่ยนะ มันทำหื้อหน้ามืดต๋าลายเนี่ย มันเป๋นโทสักขินา โทสักขินะ คือไฟดู ไฟมันเผาใจ๋เฮาน่ะ มันโขดมานี่นะ โผดโธ่ หันจ๊างโตหมอกแมว มันโขดมานี่นะเนาะ สุดท้ายไปเลยนะ ข้อตี้ 10 ลดทิฐิ หมั่นกล่าวกำขอบคุณน่ะ ขอบคุณเน่อ อี้นะเนาะ ขอบคุณเน่อ อี้นะ ก็อันนี้ก็เป๋นเล็กๆ น้อยๆ เอามาสู่จู้กั๋นฟังในระยะเวลาอันน้อยนิดเนาะ อ้าว เวลาตุ๊ลุงปอหลาย อาจ๋ารย์มหาสมชาติ เปิ้นจะต่อจากตุ๊ลุงเนี่ยนะ ก่อนเป๋นหยัง ตุ๊อยู่กั๋นวันค่ำนะ เนาะ ช่วงต๋อนเจ๊าอย่างอี้ ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญหน่อยๆ ก่อนเน่อ ศรัทธาเน่อ ว่าก็บ่ได้ประกาศหื้อเปิ้นสักกำเนาะ ประกาศข่าวสารงานบุญ อันนี้ก็ไก๋อยู่เน่อ เอ๊ะ เจ๊านี่เสียงบ่ค่อยดีแต๊ ขอโต้ษตวยเน่อ ขอประกาศข่าวสารงานบุญไปตางบ้านอำเภอแม่อายเหมือนกั๋นเน่อ ปี้น้อย ตางอันนี้ก็ตางต้านพระอาจ๋ารย์อำนาจ อัคคปัญโญ ตุ๊ปี๋จ๋าน้อย พิทาจารย์ ขอฝากประกาศมาในข่าวสารงานบุญเน่อ ศรัทธาเน่อ เปิ้นบอกว่า ดอกไม้บานไม่ตลอดปี โอกาสดีไม่มีบ่อยครั้งนะ ขอเจิญต้านสาธุชนตังหลายผู้มีจิตศรัทธา เข้าร่วมพิธีมหาพุทธาเทวาภิเษก เปิ้นจะหล่อองค์สมเด็จพระพุทธปฏิมากร พระเจ้า พระพุทธรูปเจ้านามจื้อว่า หลวงพ่อทันใจสมปรารถนาประสิทธิมงคลเน่อ พระเจ้าทันใจนะ หน้าตักกว้าง 99 นิ้ว สูง 127 นิ้วโด ความสูงนะ แล้วก็รวมทำบุญตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตู๋วัดเน่อ ผ้าป่ากรุงเทพฯ เชียงใหม่ ลำพูน แล้วก็สู่แม่อาย ณ มณฑลพิธีวัดสันห้าง วัดสันห้างนี่ต๋ำบลบ้านหลวง อำเภอแม่อาย จังหวัดเชียงใหม่ ในวันเสาร์แล้วก็วันติ๊ดตี้ 19 แล้วก็วันตี้ 20 มีนาคมปู้นดู มีนาคมปู้นเน่อ 2565 เนาะ ก็พิธีบวงสรวงเวลา 9 โมง แล้วก็พิธีมหาพุทธาภิเษกตลอดทั้งวันทั้งคืนเน่อ อันนี้ก็ขอแจ้งประกาศหื้อศรัทธาปี้น้องตางแม่อายฮับฮู้ไว้ก่อนเนาะ ใผอยู่ตี้ไหนก็ไปร่วมงานบุญหล่อพระเจ้าตันใจ๋กั๋นเน่อ ใผจะไปฮับเป๋นเจ้าภาพโฮงตานก็ไปติดต่อตี้พระอาจารย์อำนาจ อัคคปัญโญ ตุ๊ปี๋จ๋าน้อย พิทาจารย์ ฝากประกาศมาเน่อ ข่าวสารงานบุญต่อไปก็จะไปลืมเน่อ วันตี้ 9 มกราเน่อ อันนี้ก็ 65 ก็จะมีก๋านเจิญโฮมทำบุญตอดผ้าป่าสามัคคี ในตี้ปู๊นเน่อ สถานีวิทยุเฮา ตี้สถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์เน่อ ของวัดฝายหิน ก็เปิ้นจะตานห้องส่งใหม่เปิ้นพ่องอี้กั๋นเนาะ แล้วก็จะมีก๋านตอดผ้าป่าตวยเน่อ วันตี้ 9 มกรา ครูบาอาจ๋ารย์เปิ้นก็จะไปกั๋นหลายๆ ต๋นอยู่ จะไปเจริญพระพุทธมนต์ก็เวลา 9 โมง ก็จะมีกั๋นวันค่ำเนาะ ศรัทธาญาติโยมตังหลาย จะมีกั๋นวันค่ำ ฉะนั้นก็วันตี้ 9 มกราเน่อ ทีมงานตางธรรมะคลายเครียด โดยมีคุณโยมพิสมัย สุริโยดร พร้อมกับทีมงานคณะธรรมะคลายเครียดนะ แล้วก็ศรัทธาประชาชนคลื่นสีขาวทั่วไป ไปร่วมบุญกั๋นเน่อ วันตี้ 9 มกรานะ ตุ๊ลุงก็จะกะไปนอนปู๊นน่ะนะ ตี้อันปู๊นเน่อ วัดฝายหินนะ ศรัทธาญาติโยมตังหลาย ตี้วัดฝายหินก็บอกเอิ้นเจิญจวนกับปี้กับน้องศรัทธานาบุญเฮา มาแล้ว ขันต่างน้องเจเจ โอ้ กาแฟ ขอบคุณหลายๆ เน่อ 61 61 อ้าว ข่าวงานบุญต่อไป ศรัทธาญาติโยมตังหลาย อันนี้ก็ข่าว ข้าขอเจิญ อันนี้ก๋ำหนดก๋านบำเพ็ญกุศลงานพระราชทานเพลิงศพ พระครูสุพัฒนกิจโสภณนะ อดีตเจ้าคณะตำบลเนาะ อดีตเจ้าคณะตำบลตาศาลา อดีตเจ้าอาวาสวัดหนองป่าครั่ง ตำบลหนองป่าครั่ง อำเภอเมืองเจียงใหม่ ณ ตี้เมรุชั่วคราว หน้าวัดหนองป่าครั่ง ตำบลหนองป่าครั่ง อำเภอเมืองเจียงใหม่เน่อ เปิ้นจะเริ่มตั้งแต่วันตี้ 14 ธันวานะ 14 ธันวา จ๋นเถิงวันตี้ 18 ธันวา 14 ธันวานั้นก็จะได้อาราธนาสรีระร่างอาลัยสังขารดวงวิญญาณของครูบาเนาะ ขึ้นสู่นอนปราสาทเมรุไม้นกหัสดีลิงค์นะ เปิ้นก็จะมีพิธีตางศาสนาตึงวันตึงวันนะ โดยเฉพาะวันตี้ 14 นั้นก็พระสงฆ์จ๋ำนวน 16 รูป สวดพุทธมนต์มาติกา พระสงฆ์สี่รูปนะ แสดงพระธรรมตึงสี่กัณฑ์ด้วยกั๋น เพราะว่าเปิ้นจะตานปราสาท ปราสาทสร้อยเวชยนต์ของครูบาด้วยเนาะ แล้วก็อาราธนาสรีระร่างศพของเปิ้นขึ้นสู่นกหัสดีลิงค์ปราสาทสร้อยเวชยนต์ แต่วันตี้ 15 ก็มีไปติ๊กๆ 16 ก็มี 17 ก็มีนะ พิธีตางศาสนา แล้วก็วันตี้ 18 เนาะ วันสุดท้ายนะ เวลา 7 โมงก็ทำบุญตักบาตร 13 นาฬิกา ท่านพระมหาเถรานุเถระ จ๋ำนวน 40 รูป เปิ้นจะสวดพุทธมนต์อาทิตตปริยายสูตร โอ้ สวดอาทิตย์กั๋นเนาะ มรรคนายกก็โอกาสเวนตาน กล่าวสุมาโคตตาน กล่าวกำถวายเครื่องไทยธรรมปิยะ นะ เครื่องกัปปิยภัณฑ์แด่พระสงฆ์ แล้วก็ 15 นาฬิกาก็ประกอบพิธีพระราชทานเพลิงศพเนาะ ตี้วัดหนองป่าครั่งเนาะ ศรัทธาญาติโยมตังหลาย ไปร่วมบุญกั๋น แล้วก็หมายเหตุหน่อยนะ เปิ้นบอกว่าใผจะไปออกโฮงตานเนาะ เจิญร่วมทำบุญออกโฮงตาน ข้าวป๋าอาหาร หรือว่าของคาวของหวานเนาะ เป๋นน้ำก็ดี หยังก็ดี เปิ้นก็ไปเปิดโฮงตานกั๋นได้ โทรไปตี้เบอร์โทรศัพท์หมายเลข 082 037 7479 082 037 7479 เนาะ เดี๋ยวหาใหม่เนาะ 082 037 7949 เนาะ นี่ก็ตางคณะกรรมการฝากประกาศมาเนาะ ฝากมากิ๋นบอกกิ๋นบอกตานด้วยกั๋นนะ งานบุญงานกุศลก็มีหลายอยู่ ศรัทธาญาติโยมตังหลาย วันตี้ 31 เนาะ วันตี้ 31 ธันวา ปลายเดือนนี่นะ เฮาก็จะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. จะไปจัดกั๋นตี้อุทยานธรรมพระสุนทรมุนีนะ ตี้ลำปางเนาะ ตี้ต้านพระมหาสมชาตินะ อันนั้นก็ไปร่วมบุญกั๋นเนาะ สร้างบารมี ไปเข้าดาวกั๋นเนาะ ศรัทธาเนาะ เข้าดาวธรรม เข้าดาวธรรมนะ ตี้สำนักอุทยานสุนทรมุนีเนาะ ตี้ลำปางนะ ก็ขอแจ้งประกาศศรัทธาญาติโยมได้ไปร่วมกั๋น เดี๋ยวก็ขอประกาศตี้เปิ้นฮอมซองมาเนาะ แม่ฟองจันทร์ แม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อย บ้านตี้ตุ๊ลุงอยู่หั้นนะ เปิ้นเป๋นศรัทธาวัดพระธาตุดอยน้อย ก็ฮอมบุญมาเนาะ จ๋ำนวนแถมนึ่งซอง สร้างพระธาตุ พระธาตุเจ้าศรีสองเมืองเนาะ ขอบคุณแม่ครูฟองจันทร์เนาะ เขียวหน่อเมือง บ้านดอยน้อย แล้วก็มีแม่บุญพินเขาก็ดี แม่หลวงสุมา ลังกาพินเขา แม่พลอยมณีเขานะ แม่คำแดงคลองมี แม่สุนน้อย ตี้เปิ้นฝากฮอมมาก็จัดก๋านไปต๋ามนั้นเนาะแม่เนาะ จัดก๋านไปต๋ามนั้น แล้วก็มีปอสมบูรณ์ แม่คำผาน ชัยวุฒินี่เปิ้นก็ฝากฮอมมา ตุ๊ลุงก็จะเอาจ่อมในหีบบริจาคละนะ พร้อมกับวัตถุมงคลด้วยเนาะ ตุ๊ลุงก็จะเอาไปจ่อมในอุ๋งเงินอุ๋งคำเนาะ ปอสมบูรณ์ แม่คำผานนี่ เปิ้นอยู่บ้านหลวงจอมตอง อยู่หน้าวัดพระธาตุสะหลีจอมตองพอดีนะ วันหน้าวันต๋าตุ๊ลุงก๋ายไปเตื้อนั้น ไปแวะกิ๋นน้ำเนาะ นางสาวบุญเนี่ย บุญยอนก้า ชัยวุฒิเนาะ นี่ก็อยู่บ้านหลวงจอมตองเหมือนกั๋นเนาะ ร่วมทำบุญมาแถมนึ่งซอง นางบุญชู จันเจริญ พร้อมด้วยครอบครัวเนาะ จอมตอง ร่วมทำบุญสร้างพระธาตุเจ้าศรีสองเมืองแถมนึ่งซอง อันนี้ปี้อ้ายไตฮูเฮานะ บรรจง ลำจวน กันทวงศ์ อ้ายบรรจงนี่เปิ้นก็อยู่บ้านน้ำดิบเหนือเนาะ หมู่ 17 นะ อันนี้ตั๋วแทนปี้น้องน้ำดิบเหนือ เปิ้นจังไลน์มาหาตุ๊ลุง ขีน โทรมาหาตุ๊ลุง ฝากทำบุญสร้างพระธาตุดอยนางแก้วแถมนะ แถมหนึ่งซอง ก็ขอขอบคุณเนาะ ปี้อ้ายไตฮูเฮา ได้ร่วมกิ๋นร่วมตานตวยกั๋นนะ วันนี้แถมวันเนาะ ศรัทธาญาติโยมตังหลายก็มาร่วมบุญกั๋นเนาะ ใผจะมากิ๋นมาตาน วันนี้ก็ยินดีต้อนรับปี้น้องจากเมืองฝางเนาะ โดยก๋านนำของแม่จงดี เชื้อกันทา ป้อน้อยบุญปันเขาก็ดี แม่บัวพัดเขา เกียมตั๋วกั๋นแล้วก็ออกเดินทาง บ่ต้องฟ้าวเนาะ บ่ใจ้ไก๋นี่นะ บ่ใจ้ไก๋ ปุตโต สี่ตู้กั๋นเนาะ สี่คันรถตู้กั๋นนะ ตี้เปิ้นจะมาจากเมืองฝาง ทยอยกั๋นมาลงเนาะ ทยอยกั๋นมา มาร่วม เปิ้นว่าสานต่อเจตนาครูบาอาจ๋ารย์ สืบกำกึ๊ดยึดเจตนาเสริมสร้างศรัทธานำปาประชาชน นี่ ข่าวสารงานบุญนี่ก็ดีแต๊ๆ ศรัทธาญาติโยม ได้รับความอนุเคราะห์นะ จากอันวิทยุคลื่นต่างๆ เนาะ ตั้งแต่คืนแล้วเนี่ย ศรัทธาเปิ้นนั้นนี่กั๋นนะ หมายความว่าเปิ้นนั้นอู้เปิ้นจ๋ากั๋นน่ะ ครูบาอาจ๋ารย์เนาะ โอ้ ดีแต๊ๆ เดี๋ยวก่อนเน่อ ขอตักตังไลน์หื้อหน่อยเนาะ แม่คำแดง คลองมี แม่สุนน้อยเนาะ ตักมา ขอบคุณเน่อ แม่คำแดงมา เปิ้นมาอยู่ก้า เปิ้นบ่ได้มาเนาะ เปิ้นฝากฮ้อมมาละ ยายแดงดอกตะล่อมก็ตักมา ตื่นเจ๊าแต๊ ยายแดงดอกตะล่อมจากป่าข่อยใต้นะ แม่แสงเอ่ย ชุติวงศ์ จากแม่ย้อยสันทรายนะ แม่พลอยจากป่าหาด ตำบลเมืองจี อำเภอเมืองเจียง ละปูนเนาะ แม่ฟังอยู่เน่อเจ้า สาธุ สาธุ หื้อก๋ำลังใจ๋ตุ๊ลุง สาธุเน่อ แม่แดงอัมพรนี่จากแตนดอกไม้ แตนดอกไม้ก็อยู่ปู๊น อยู่จอมตองนะ ขอบคุณแม่แดงเน่อ แล้วก็แม่ครูยา กศน. ตวยเน่อ ขอบคุณ แล้วก็แม่ครูเพลินพิศ ทิพย์พฤกษ์นะ จากบ้านแป้น อำเภอเมืองเจียงใหม่ ลำปูน ก็ยังมากังมาเจียงใหม่นะ เปิ้นว่าไหว้สา ฟังคลื่นแดนดินถิ่นล้านนาชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ โฮงโงเน่อ แดนดินถิ่นล้านนา 103 เนาะ ปี้อ้ายบรรจง กันทวงศ์ กราบไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อ สาธุ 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 นี่ ปี้อ้ายไตฮูเฮา คุณโยมแม่กันดา ศรีเนตร จากอันหางดงเนาะ กราบนมัสการเจ้าข้าท่านตุ๊ลุง นี่ เปิ้นเป๋นไทยเนาะ แม่พันธาวรรณะ นี่ อันนี้เปิ้นอยู่ป่าไม้แดงดอยสะเก็ดเน่อ แม่พันธาวรรณะ เอกราช อันนี้ตุ๊ปี้หน่อย ตุ๊ปี้หน่อยปู๊นวัดป่ายางบ้านโฮ่งนะ แม่ครูจินพานี อู่ทอง เนี่ย เจริญปอนเน่อ แล้วก็มีโยมสุมาลี ใจตา เวียงป่าเป้า ตี้เปิ้นทำบุญโดยผ้านวมนะ แล้วเปิ้นจะมาถวายเพลตวยนะ วันใดวันนึ่ง แล้วก็สกาย ชมรมสกาย 78 ตวยเน่อ แม่ครูทองคำ ทิวงศ์คำ นี่ปู๊นจากเสาหิน ศรีบัวบาน ดอยติ ปู๊นนะ ละปูนนะ เสาคำ ชัยเทพ เนี่ย เสาคำ ชัยเทพ ตวย เจริญปอนเน่อ ก็ได้มาทักทายกั๋น คุณโยมปี้ยุพิน ปี้น้อยหอมมาลา อันนี้จากแม่หยวกเน่อ แม่หยวก ฮิมศาลากลาง เจียงใหม่นะ แล้วก็มีแม่ครูลาวัลย์ กุยคำ อันนี้อาจ๋ารย์ภาคภาษาไทยเน่อ แต่งกลอนหยังจัดเน็ตเน่อนี่นะ ฮ้องเพลง ฮ้องเพลงอันลูกเสือจาวบ้านก็ดี แต่งกงแต่งกลอนหยัง เวลาเปิ้นล้มหายต๋ายจาก เปิ้นจะมาแต่งกลอนหื้อนะ โอ้ เป๋นประชาสัมพันธ์ได้จะดี ขอบคุณเน่อ แม่ครูลาวัลย์ บ้านเมืองจีโหลงเนาะ แม่จันเพ็ญ คำโพธา ตวยเน่อ เปิ้นอยู่เนี่ยนะ อยู่แม่เฮียะ ตาข่าม ตาข่ามเนาะ ขอบคุณนะ แล้วก็มีแถมหลายอยู่ ตี้เปิ้นได้ไลน์เข้ามา ได้ไลน์กั๋นเข้ามา แต่ว่าถ้าว่าตุ๊ลุงฮับสายเนี่ย บ่ได้เขียนเน่อ เพราะว่ามือนึ่งเนี่ยก็กำไมค์เห มือนึ่งก็กำมือถือ บัดนี้เวลาก็ โอ้ เหลือแถม 3 นาที แต่เสี้ยงเวลาตุ๊ลุงละเนาะ ต้านพระมหาสมชาติก็มาปอดี เอา ต๋อนนี้จะลองโทรศัพท์มาเน่อ 089 089-955-6506 เจเจก็เอากาแฟมาก็ตึงได้ฉัน มันมีเวลาฉัน เอา โทรกั๋นเข้ามา เจริญปอน เจริญปอน ติดแล้ว อ้าว แม่น้อยว่าไปเลย วันเกิดป้อแม่ลูกฮู้ก่อนา ป้อแม่นั่นจะเกิดวันหยังเจ้า พ่องบ่ฮู้เลย จ๋นป้อแม่เฒ่า ว่าป้อแม่เจ้าเกิดวันหยังนา ตั้งแต่ ม.ค. จ๋นเถิงธันวา ลูกฮู้ก่อนา เกิดวันหยังเจ้า ฮู้แต่วันเกิดของเปิ้นโตเก่า ป้อแม่ของเจ้าบ่ฮู้กั๋นเลย เถิงวันป้อแล้วไปจักทำเฉย ใผตี้บ่เกยไหว้สาป้อเจ้า วันใดก็ได้ ยิ่งจายหนุ่มเฒ่า วันป้อของเจ้ามันมีจื้อวัน บ่ฮักป้อแม่เฮาบ่ว่ากั๋น แต่คุณอันนั้นล้นหัวล้นเกล้า ป้อแม่ของตั๋วเปิ้นคือพระเจ้า นายเอิ้นเฮาเน่อเจ้านายเอ๋ยเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าเอาจ่องนะเจ้าเนาะ ภาษาไทยแปลว่าเอาใส่เจ้า ไหว้สาเจ้า เจริญปอน แม่น้อยเนาะ อ้าว สายบุญมา นิมนต์เลยครับ ครับผม กราบไหว้สาครับ หลวงลุง วันนี้ก็ฟัง เปื้อมาตื่นมาตี 3 ป๋าย วันนี้ ได้ฟังต๋ำนานรักสามเส้าอยู่กะ ได้ฟังอยู่ ได้ฟังอยู่ครับ อากาศเริ่มหนาวมาแล้วเน่อ จะใดก็เป๋นก๋ำลังใจ๋หลวงลุงนะครับ ครับ ครับ ครับผม โอ้ ขอบคุณเน่อ ครับ สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ เปิ้นก็มาหื้อก๋ำลังใจ๋ วัดสันเมิงเน่อ เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อบุญตัน ป้อบุญตันสามยอดมาแล้ว ครับ แต่ว่า อันนี้ ฮัลโหล ตุ๊ลุงนะครับ ฮะ ฮัลโหล ป้อบุญตันกะ อู้มา อู้มาเลย แต่ว่านะครับ เปิ้นก็ ฮะ ฝากซองไปหื้อพระครูหนองเหียงไปอะ เปิ้นจะมาเตอดู นะครับ ป้อ เปิ้นจะมาเตอ ฮะ เปิ้นจะมาเตอดู เปิ้นจะมาบึดกะฮะ เปิ้นมาเตสน์อยู่เหรอ เออ บ่ไปบ่เถิงเจ้ากะ เออ เปิ้นมาเตอดู เปิ้นจะมาเตสน์ปู้นน่ะ วันนี้วันพุธอะ บ่ไปแต่ว่า มันใจ๋แต่แล ลาย ลาย มันก็เน่อตี้ฝากไปหั้นนะ เป๋นหยังเปิ้นมาเถิงเตอดู เออ มาก็อ่านนะ เปิ้นเน่อเจ้าของบ่ได้ยิน เออ เออ ได้ก็ได้ก็ อ่อนใจ๋ เป๋นหยัง เป๋นหยัง ครับ เออ เอาฮับเปิ้นไปเนาะ เป๋นหยังอ๋อ ครับ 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 สาธุ หลายๆ เออ เน่อ ก็นึกว่าเปิ้นเถิงแล้วอีก เถิงแต่แลเปิ้นยังมาเด้อ ขอบคุณป้อบุญตันเน่อ ครับ ป้อบุญตันป่าไร่ เจริญปอน นมัสก๋านเจ้าค่ะตุ๊ลุง โอ้ ยายพรมาแล้ว ยายพรนี่อยู่ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ยายพรตื่นเจ๊าแล้วกะ น้องวิทยุนี่หยัง เออ เดี๋ยวนี้ตื่น ทำ ฮะ ฮะ เดี๋ยวนี้วิทยุเนี่ยตื่นบ้านเนาะ เออ วิทยุก็ฟังวิทยุเน่อ ฟังวัดฝายหินนะกะเน่อ ยายพรตื่นเจ๊าได้ อ๋อ เดี๋ยวเจ๊าเลยเหรอ โอ้ ดีกะ ดีกะ ไปตื่นยังเจ๊า หนาวนะ นอนอยู่หั้นเน่อ เออ นอนอยู่หั้นเกิน หนาว หนาวก็ โอ้ หนาวกะ ผู้โทษหนาว มันลุ่มจ้อยเฮ้ย ตุ๊ลุงว่ามานั่ง